హాయ్ అండి, ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఇందు కిచెన్ అండ్ బ్లాగ్స్. ఈరోజు వీడియో వచ్చేసి సోయా పన్నీర్ కర్రీ చేసి చూపిస్తున్నాను. హోటల్ స్టైల్లో చాలా టేస్టీగా వచ్చింది. మీరైతే ఒకసారి ట్రై చేసి ఎలా వచ్చిందో కామెంట్స్ ద్వారా చెప్పండి. సో ముందుగా ఎవరైనా నా ఛానల్ ఫస్ట్ చూస్తుంటే సబ్స్క్రైబ్ చేసుకొని లైక్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. దానికోసం కావాల్సినవి వచ్చేసి ఒక స్పూన్ పల్లీలు, ఒక స్పూన్ నువ్వులు, ఇవన్నీ ముందుగా డ్రై రోస్ట్ చేసి పెట్టుకోవాలి. ఒక టమాటా, ఒక ఆనియన్, ఒక మిర్చి, కొంచెం వెల్లుల్లిపాయలు, కొంచెం అల్లం వేసేసి గ్రైండ్ చేసుకొని పక్కకు పెట్టుకోవాలి. తర్వాత ఈ పన్నీరు చూపించాను కదా, ఆ పన్నీర్ పీసెస్ని చిన్న చిన్న క్యూబ్స్లా కట్ చేసుకొని వేడి వాటర్లో ఒక 5 నుంచి 10 నిమిషాలు కుక్ చేసుకోవాలి. ఎందుకంటే ఈ పన్నీరు గట్టిగా ఉంటుంది. మామూలుగా మిల్క్ పన్నీర్ కంటే కూడా సోయా పన్నీర్ కొంచెం గట్టిగా ఉంటుంది. సో సాఫ్ట్ కావడం కోసం హాట్ వాటర్లో వేసేసి ఒక 5 మినిట్స్ కుక్ చేసామంటే మంచిగా ఉంటుంది. సో పన్నీర్ ఆయిల్ వేసుకొని ఆయిల్లో పన్నీర్ వేయించుకొని పక్కన పెట్టుకోవాలి. తర్వాత అదే ఆయిల్లో మనం ఇప్పుడు కర్రీకి సరిపడా ఆయిల్ తీసేసుకొని దాంట్లో ఒక స్పూన్ జీలకర్ర, ఒక ఇలాచి, ఒక లవంగం, ఒక దాల్చిన చెక్క, ఒక బిర్యానీ ఆకు, కొంచెం జీడిపప్పు కొంచెం మీ దగ్గర ఉంటే వేసుకోండి. తర్వాత కొంచెం ఒక హాఫ్ టీ స్పూన్ పసుపు, ఒక స్పూన్ జీలకర్ర పొడి, ఒక స్పూను కారం, కాశ్మీరీ మిర్చి అన్నాం కదా అది. తర్వాత మనం కొంచెం ఉప్పు వేసుకోవాలి. తర్వాత ఒక 3 నుంచి 4 టేబుల్ స్పూన్లు పెరుగు వేసుకోవాలి. వేసుకొని మనము మంచిగా కలుపుకొని ఈ మసాలా అనేది మాడిపోకుండా కొంచెం వాటర్ యాడ్ చేసుకోవాలి. వాటర్ యాడ్ చేసుకున్నాక ముందుగా గ్రైండ్ చేసి పెట్టుకున్న మసాలా ఉంది కదా, మీకు చూపించాను ఫస్ట్లో. సో అది గ్రైండ్ చేసుకున్న మసాలాని దీంట్లో వేసుకొని ఆయిల్ అంతా పైకి వచ్చే వరకు కుక్ చేసుకోవాలి. ఇలా ఆయిల్ అంతా పైకి వచ్చే వరకు కుక్ చేసుకోవాలి. ఆయిల్ అంతా పైకి వచ్చే వరకు కుక్ చేసుకోవడానికంటే ముందు కూడా కొంచెం ఫ్రై చేసుకున్నాక వాటర్ యాడ్ చేసుకోవాలి. మీకు తగినన్ని వాటర్ యాడ్ చేసేసుకోండి. నేను మిక్సీ జార్లో యాడ్ చేసేసాను. సో ఆయిల్ అంతా కొంచెం పైకి వచ్చాక పన్నీర్ ముక్కలు యాడ్ చేసేసుకొని మీ టేస్ట్కి తగ్గట్టు కారం, ఉప్పు ఒకసారి చెక్ చేసుకోండి. చాలకపోతే ఒకసారి యాడ్ చేసేసుకోండి. సో లాస్ట్లో వచ్చేసి గరం మసాలా, కొత్తిమీర ఉంటే కొత్తిమీర యాడ్ చేసేసుకొని ఫైనల్లీ మనం చపాతీతో కానీ రోటీతో కానీ తింటే చాలా టేస్టీగా ఉంటుంది. హోప్ మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. నచ్చినట్టయితే నా వీడియోని లైక్ చేసి, షేర్ చేసి, కామెంట్ చేసి, సబ్స్క్రైబ్ చేసుకొని చూడండి అబ్బా ప్లీజ్. ఎవరైనా చూసేవాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. థ్యాంక్ యూ.